నార్మల్ గా మనం ఏదైనా రైల్వే ట్రాక్ ని చూసినప్పుడు మనకి రెండు సైడ్ లో రెండు పట్టాలు అనేది కనిపిస్తూ ఉంటాయి. కానీ మీకు తెలుసా, బంగ్లాదేశ్ లో విచిత్రంగా 3 రైల్వే పట్టాలు కనిపిస్తూ ఉంటాయి. అసలు ఇలా ఎందుకుంటాయి అనేది ఇప్పుడు క్లియర్ గా తెలుసుకుందాం. ఈ వీడియో చాలా ఇంట్రెస్టింగ్ గా ఉండబోతుంది. ఈ వీడియోకి ఒక లైక్ చేసి చూడండి. నిజానికి బ్రిటిష్ వాళ్ళు మన దేశాన్ని పరిపాలిస్తున్నప్పుడు మీటర్ గేజ్ రైల్వే ట్రాక్స్ అనేటివి ఉంటాయి. కానీ కొన్ని సంవత్సరాల తర్వాత అన్ని దేశాలు మీటర్ గేజ్ నుంచి బ్రాడ్ గేజ్ కి మారాయి. అంటే 1.6 మీటర్స్ ఉండేటట్టుగా చూసుకున్నారు. అలాగే మనకు స్వాతంత్రం వచ్చిన తర్వాత ఇండియా మొత్తం బ్రాడ్ గేజ్ రైల్వే ట్రాక్ ని వేశారు. కానీ బంగ్లాదేశ్ లో ఇలా 3 రైల్వే ట్రాక్స్ ఎందుకు కనిపిస్తాయి అంటే, అప్పుడున్న బంగ్లాదేశ్ గవర్నమెంట్ కి దేశం మొత్తం కొత్త ట్రాక్ వేయడానికి డబ్బులు అసలు ఉండేవి కావు. అందుకోసం ఒక చిన్న ఐడియాతో పాత రైల్వే పట్టాల పక్కనే ఇంకో కొత్త పట్టా వేసి బ్రాడ్ గేజ్ గా మార్చారు. ఇలా మనకి బంగ్లాదేశ్ లో 3 పట్టాలు అనేవి కనిపిస్తూ ఉంటాయి. ఇలాంటి మీకు తెలియని ఎన్నో ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఇప్పుడే మన ఛానల్ కి సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్.